ఎన్నాళ్ళకి వెళుతున్న మా రాములోరి దీవెనలు పొందుటకు ఎంతటి ధన్యతో మా స్వామి దీవెనలు పొందుట. మా మేళ్లవాగులో పుట్టుట ఎన్నో జన్మల పుణ్యమట. మేళ్లవాగులో పుట్టి మేధస్సుతో మెలిగి అక్షరాల కవయిత్రినై, హాసు కవయిత్రునై, మధుర కవయిత్రునై, మధుర నాయకుల మీద, ఎందరి మీదో పాలకుల మీద, ఎందరో రక్షక భటుల మీద, ఎందరో యాక్టర్ల మీద వ్రాసిన వాగ్దాయిని అమ్మ సరస్వతికి ప్రణమిల్లుతున్నా. పుడితే మా ఊరిలోనే పుట్టాలి, మా ఊరి అందాలనే చూడాలి. పుడితే కల్మషమే లేని కర్షకులున్న మా ఊరి, కష్టపడే మనస్తత్వం ఉన్న మా ఊరి ప్రజల హృదయాలనే గెలుచుకోవాలి. పుడితే మా మేళ్లవాగులోనే పుట్టాలి, అక్షర కవయిత్రిగా వెలగాలి. దేశ విదేశాలలో అక్షర జ్యోతినై వెలగాలి. మేళ్లవాగు కీర్తినే నిలపాలి. అందుకే అంటాను, పుడితే మా పల్నాడులోనే పుట్టాలి, మా కోటయ్య దీవెనలే పొందాలి. కోటి కాంతులతో, కోటి ప్రభలతో వెలిగే కోటప్ప కొండ ఆ స్వామి దీవెనలు పొందుతూ, కోటి ఆశలతో కోర్కెలు తీర్చమనే మీ అందరికీ మా దేవుని ఆశీస్సులు పంపిస్తున్నా. మంత్రాలమ్మ దీవెనలతో మహిమాన్వితమై వెలగాలి మీరంతా. మగువ మాంచాలి నాయకురాలు నాగమ్మ బ్రహ్మనాయుడు సమతా మమతా భావం చాటి చెప్పిన గడ్డ మా గడ్డ అని చరిత్ర గల పల్నాటి సీమలో పుట్టుట ఎంతటి ధన్యతో. అందుకే మా పల్నాటి గడ్డకునే ప్రణమిల్లుతున్నా, అక్షరాలతోనే ప్రణమిల్లుతున్నా. పుడితే మా పల్నాడులోనే పుట్టాలి, పెరిగితే మా పల్నాడులోనే పెరగాలి. వెలిగితే విదేశాలలో విజయ కవయిత్రినై, విజయ అర్ధాంగినై నడియాడాలి. నారీ లోకానికే ఆదర్శమై వెలుగొందాలి. లక్ష్యంతో అడుగులు వేసి లంకావారి కోడలినై, లక్ష్య సాధనకై పాటుపడుతున్న ఈ జననాయకులపై రాసి జన కవయిత్రిగా జగన్మాత దీవెనలు పొందాలి. ఆ చల్లని చంద్రుని, వెన్నెల చంద్రుని ఆశీస్సులతో వేద కవయిత్రునై వెలుగుతున్న నందమూరి దీవెనలతో నారీ లోకానికే బాసటగా మహిళా అభ్యుదయానికి పాటుపడుతున్నా. అందుకే పుడితే మా ఊరిలోనే పుట్టాలి, మా మేళ్లవాగులోనే పెరగాలి. మేధస్సుతో మా ఊరిలో పుట్టిన బిడ్డలు ఎందరో దేశ విదేశాలలో వెలుగయ్యారు. విద్యావంతులుగా, వినయవంతులుగా, వినయంతో అడుగులు వేసి విశ్వపాలకులకు జైలు పలికిన ఘనచరిత మా పల్నాటి చరిత, మా ఊరి చరిత. పాదయాత్రతో మా ఊరిలో, మా ఇంటి నుంచే చంద్రునికి, ఆంజనేయులకి స్వాగతం పలికింది మా మేళ్లవాగు. మా పల్నాటి సీమ గెలుపు విజేతలై మా పల్నాటి ప్రజలు దీవించగా ఈ ప్రజాపాలకులను ఎన్నడూ ఓటమి ఉండదని అక్షరాల కవయిత్రిని దీవిస్తున్న ఈ పాలకులను. పుడితే మా ఊరిలో పుట్టాలి, పెరిగితే మా పల్నాడులోనే పెరగాలి. దేశ నాయకుడిలా పెమ్మసానిలా ఎదగాలి అంటుంది మాధవి సహజ కవయిత్రి గుంటూరు.